এই জমিনর মাঝে হকর উপরে টিকিয়া যুদি আল্লার গুলামির মাঝে জিন্দেগি কাটানিত যাইন, সাময়িক আপনে জেলখানার মাঝে আসামি যেলা সময় কাটায়, জেলর ভিতরে একজন আসামি ইচ্ছা করলে খাইতে পারে না, ইচ্ছা করলে ফিনতো পারে না, ইচ্ছা করলে যাইতো পারে না, ইচ্ছা করলে আরাম করতো পারে না। জেলর ওয়ালর ভিতরে থাকতে বাধ্য, যেকটা জেলর পক্ষ তনে আইবো খাইতে বাধ্য, যেকটা দেওয়া অইবো অকটা ফিনতে বাধ্য। ঠিক তেমনি ভাবে গো ভাই, যেদিন আমরা কলিমা পড়ি আল্লার গুলামির মাঝে আমরারে নিজে হারাই দিছি, আমরা ইমানদারির তালিকাত নাম তুলাইয়া মুসলমান আমরার নাম খান লেখাইলিছি, সেই দিন তনে আমরা অলা জেলর ভিতরে আছি জমিনর মাঝে। কারণ এই জমিনো বহুত হালাল হারামর ব্যাপার আছে। প্রত্যেকটা বিষয় আমরা খিয়াল করিয়া যুদি হালালটা আমরা নেই আর হারামটা বর্জন করি, এই সাময়িক দুনিয়াত কয়েকদিন হয়তো আমরা কষ্ট করমু, মেহনত করমু, কিন্তু একদিন আমরার এই শূন্য জিন্দেগিটা শেষ অইযাইবো, এই সংক্ষিপ্ত জীবনটা যখন খতম অইযাইবো, এই দুনিয়াত তনে বিদায় নেওয়ার সাথে সাথে অনন্তকালর লাগি আল্লার পক্ষ তনে আমরা কাঙ্গাল অকলরে আল্লায় জান্নাতর ব্যবস্থা করিয়া দিবা। এই কারণে হারাম তনে বাঁচিয়া থাকতে অইবো। দয়া করি মাতউক্কা, হারাম তনে বাঁচিয়া থাকতে অইবো। হারাম তনে যেরা বাঁচিছে গো ভাই, ইতা মানুষ বড় সম্মান কামাইছে। সাময়িক যদিও দুনিয়ার জমিনো কষ্ট করিয়া চলছে, কিন্তু অনন্তকালর লাগি আল্লায় তারারে ইজ্জতর আসন দান করিলাইছে। হারাম কামাই করছইন, হারাম কামাই করিয়া দুনিয়ার জমিনর মাঝে হারামখুর অইয়া জমিনো চলছইন, সাময়িক সুখ শান্তি করলেও মৌতর আগে জিল্লতি আর জিল্লতি, জিল্লতি আর জিল্লতি। মৌতর পর তনে লইয়া অনন্তকালর লাগি জাহান্নামর আগুইনে আপনার অপেক্ষা করতে আছে। ঠিক নি? এটা মনো রাখার দরকার। সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহু ইসলাম জগতর খলিফা যে সময় আছলা, ইসলাম জগতর খলিফা থাকাকালীন অবস্থায় বিবি একদিন শখ করিয়া কইছলা মিষ্টি খাইতা। কিতা? মিষ্টি। অথচ তাইন ইসলাম জগতর প্রেসিডেন্ট, সুবহানাল্লাহ। সাইয়েদুনা হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা জবাব দিলা, "বিবি, আমার গেছে সেই পর্যন্ত পয়সা নাই যে পয়সা দি আপনারে আমি মিষ্টি খাবাইতে পারি।" আচ্ছা, কউক্কা চাইন, ইসলামর একজন সারা পৃথিবীর মুসলমানর খলিফা যেইন, এন গেছে মিষ্টি খাবাইবার মতো পয়সা, অথচ মুসলমানর ফান্ডর মাঝে সত্যিকার অর্থে সরকারি গুদাম বায়তুল মালো সম্পদর অভাব আছে নি? মাতরা নায়? জি না, অভাব নাই। হযরত আবু বকর সিদ্দিকর বিবি আরো কিছুদিন বাদে সাইয়েদনা আবু বকর সিদ্দিকর গেছে সামান্য পয়সা জমাইয়া দিছে। আল্লার নবীর সাহাবীয়ে জিগাইন, "ই পয়সা পাইলায় কই?" বলে, "আপনে যেন আমরারে খাদ্য দিতা, এই খাদ্য তনে আমরা সামান্য তুলি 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 আমি সংগ্রহ করছি, আর অগুইন তনে আমরা এই পয়সা জমাইছি। আপনে তো মিষ্টি খাবাইতা পারতা না কইছইন, অউ চিন্তা করলাম তে অউ খাদ্য তনে সামান্য সামান্য জমাইয়া মিষ্টির পয়সা দিলাম।" হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু পয়সাগুন তান গেছে নিয়া কইন, "অগুন দি মিষ্টি খাবাইল যাইতো নায়, কারণ যদি এক মুঠ চাউল বা এক মুঠ গম বা এক মুঠ খাদ্য যদি কম অওয়াতে আমার সংসার চলতো পারছে, তে বুঝা গেল ই এক মুঠ আমার পক্ষ তনে সরকারি গুদাম তনে বেশি আইছিল, ইগুলা আমার হক না, ইগুন দুনিয়ার মুসলমানর হক।" বাবা, এন জুরে কউক্কা সুবহানাল্লাহ। অউ কথা কইয়া তাইন আরবার ই পয়সাগুনতরে সরকারি গুদামো বায়তুল মালো জমা দিছে। কউক্কা, হালাল হারাম বুঝছইন নি? মাতরা নায়, বুঝছইন নি? ইসলাম জগতর দ্বিতীয় খলিফা সাইয়েদনা হযরত উমর রাদিয়াল্লাহু তাআলা আনহু উঠছইন মসজিদে নববীত খুতবা দিরা। হঠাৎ করি খুতবার মাঝখানো একজন মানুষে উঠিয়া কইছইন, "হযরত উমর, আপনে খুতবা বন্ধ করউক্কা, আগে একটা প্রশ্নর জবাব দিয়ারলে পরে খুতবা দিবা।" কারে কর বেটায়? অর্ধ পৃথিবীর বাদশা, ইসলাম জগতর সবচেয়ে স্বর্ণ উজ্জ্বল পুরুষ সাইয়েদুনা হযরত ওমর ফারুক রাদিয়াল্লাহু তাআলা। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু খুতবা বন্ধ করিয়া জিকাইন, "ভাই, তুমার প্রশ্ন কিতা?" বলে, "আমি জানি আপনার একটা মাত্র জামা আছে পাঞ্জাবি, তাও ই পাঞ্জাবির মাঝে 12টা তালি মারা। আজকে যেন আপনে জুম্মাত আইয়া নতুন জামা দিয়া খুতবা দিরা, নতুন জামা পিন্দিয়া খুতবা দিরা, আপনে ই জামার কাপড় পাইছইন কই, অখানতার হিসাব দিয়া এর বাদে খুতবা দিরা।" আমরার দেশর member sub, chairman সাবরে পারবায়নি প্রশ্ন, কাম নাই এমপি আর মন্ত্রী। অগুলা তো প্রশ্ন করাত গেলে কি চাচা, কুন জেলর ভাত খাইবায়? হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু ডাক দিয়া কইল, "ভাই, আমি প্রশ্নর জবাবটা না দিয়া আমার ছেলে আব্দুল্লাহ ইবনে উমর আছইন, আমার ছেলে আব্দুল্লাহ আছইন, তাইন তুমার এই প্রশ্নর জবাবটা দিলে অইবো নি?" আল্লাহর বন্দায় কইন, "জি অয়, দিলে অইবো।" মসজিদে নববীর সমস্ত মুসল্লি অকল তাক লাগিয়া হযরতে উমর রাদিয়াল্লাহু তাআলা আনহুর ছেলে আব্দুল্লাহ ইবনে উমর রাদিয়াল্লাহু তাআলা আনহুর বায়দি চাই থাকছইন, খাড়া অইছইন, সালাম দেইন। নবীজির মসজিদর মুসল্লি অকলরে উদ্দেশ্য করিয়া কইন, "ও নবীর মসজিদর মুসল্লি মুসলমান ভাই অকল, শুনো, আমার বাবা সাইয়েদনা হযরত উমর ইসলাম জগতর দ্বিতীয় খলিফা। আমার বাবারে আল্লাহর হুকুম অইছে ই জমিনর মুসলমান অকলে খলিফা হিসাবে মানছে, কিন্তু আমার বাবা উমরর একটা মাত্র পাঞ্জাবি, যে পাঞ্জাবিটা তালি মারা, যে পাঞ্জাবিটা শুক্রবারে পিন্দইন, সারা সপ্তাহ পিন্দিয়া আবার শুক্রবারে ধইয়া দিয়া জুম্মার আগে শুকাইয়া আরবার এই পাঞ্জাবি পিন্দিয়া মসজিদে নববীত আইন। দ্বিতীয় কুনু পাঞ্জাবি আমার বাবার নাই।" আরে নবীজির মসজিদর মুসল্লি অকল, কিছুদিন আগে সরকারি গুদাম তনে কিছু কাপড় বাটা অইছে, যে কাপড়গুলা অইলো মুসলমান, গরিব মুসলমান অকলরে কাপড় দেওয়া অইছে। আপনারা জানইন, গরিব মুসলমান অকলে এক এক পিস কাপড় পাইছে সরকারি গুদাম তনে। সেই অনুযায়ী আমার বাবা ইসলাম জগতর প্রেসিডেন্ট হিসাবে নায়, মদিনার একজন গরিব সাহাবী, মদিনার একজন গরিব মুসলমান হিসাবে আমার বাবায়ও সমান অংশে এক টুকরা কাপড় পাইছইন। আমি আব্দুল্লাহ ইবনে উমর, ইসলাম জগতর খলিফা উমরর ছেলে হিসাবে নায়, একজন সাধারণ মুসলমান হিসাবে আমিও এক টুকরা কাপড়র অধিকারী অইছি। যখন এই কাপড়র মালিক আমি অইছি, তখন চিন্তা করলাম, এই কাপড়র টুকরা দিয়া তো কুনু পাঞ্জাবি অইতো নায়, তাইলে এই কাপড়র টুকরাখান কি করা যায়? আমি নিজে নিজে চিন্তা করলাম, আমার বাবার তো আর এক টুকরা কাপড় আছে, আমি এক টুকরা কাপড় পাইছি, যেহেতু আমার খান আমার হিসাবে কুনু কামো লাগতো নায়, বাবার খান বাবার কুনু কামো লাগতো নায়, আমি আমার পক্ষর কাপড়র টুকরাখান আমার বাবা উমররে আমি আল্লাহর ওয়াস্তে দান করিলাইছি। এই দুই টুকরা কাপড় মিলাইয়া আজকে আমার বাবা হযরতে উমর মসজিদে নববী, নবীজির মসজিদো আইয়া পাঞ্জাবি পিন্দিয়া খুতবা দিতে আছইন। এগুলা অইলো মুসলমান অকলর স্বর্ণ উজ্জ্বল ইতিহাস। এগুলা কিচ্ছা নায় রে ভাই। মুসলমান অকলর স্বর্ণ উজ্জ্বল ইতিহাস। হারাম তনে কিলা জীবনটারে পরহেজ করছইন। জুরে কইন সুবহানাল্লাহ। চাইলে তাইন সরকারি গুদাম তনে নতুন পাঞ্জাবি বানাইতে পারতা না? মাতইন না? চাইলে সাইয়েদুনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা বিবিরে সরকারি গুদাম তনে টেকা দিয়া মিষ্টি খাবাইতে পারতা না? পারতা। কিন্তু হারামরে ভয় করছে। দয়া করি মাতুক্কা, কিতারে ভয় করছে? আমার ভাই অকল, বন্ধু অকল, এই জমিনর মাঝে আমরা যতদিন থাকমু, মনো রাখার দরকার, পরওয়ারদিগারে আলমে আমরারে এমন এক নিয়ামত দিছইন, ইমান। আর এই ইমান নামক নিয়ামতরে সত্যিকার অর্থে যদি আমরা ভালোভাবে রাখতাম চাই, নিষ্কলঙ্ক রাখতাম চাই, কলঙ্ক মুক্ত রাখতাম চাই, এবাদতিরে যদি ঠিক মতো আল্লাহর দুয়ারো কবুল করাইতাম চাই, আমরার জীবনে খাদ্য বস্তু তনে শুরু করিয়া প্রত্যেকটা ক্ষেত্রে আমরা হারাম তনে নিজরে বাঁচানি লাগবো। জুরে কউক্কা, ঠিক নি? আপনারা বুঝিয়া জবাব দিলে এই আশা করি আমার কথা শেষ অইযিবো। 100 ডেগ গরুর শিন্নি করছইন অনো, আর অউ গ্লাস দি অউ 1 ইঞ্চি পরিমাণ মদ লইয়া, আর এক এক ডেগো এক এক ফুটা, এক এক ডেগো এক এক ফুটা মদ চাছইন, আর সারা গাঁওর মানষরে দাওয়াত দিয়া কইরা, "এমন এক ফুটা মদ দিছি, সারা দুনিয়ার মাঝে সবচেয়ে দামি মদ, আইজকুর 100 ডেগর খানি খাইবা যে বুঝবা জীবনে খাইছে। আচ্ছা, বুঝিয়া জবাব দিন যান। সারা পৃথিবীর মানুষর লাগি যুদি ইগুলা হালাল অইযায়, কিন্তু একজন মুসলমানর লাগি, ইমানদারর লাগি ই শিন্নি 100 ডেগর আর খাওয়ার কুনু বস্তু রইছে নি? ইগুলা কিতা অইছে? সোনা ভাই, আত তুলিয়া জুরে কউক্কা, কিতা অইছে? ইগুইন্তে আর লেফটিনর পায়খানায়, ইগুইন্তে আর শুয়রর গুস্তে, ঠিক নি? ইগু কার বিধান? আল্লার দেওয়া বিধান। এটা মনো থাকে যেন। মুখ বাড়িয়া চাতলাম পারতাম নায়। আব্দুল আহাদর মুখো আল্লায় তালা লাগাইবা, আতরে জিকাইবা, "আত তুই ক।" তখন আতে উঠিয়া কইবো, "কিলা হারাম কাম করছে।" পাওরে আল্লায় সাক্ষী মানবা, পাওয়ে উঠিয়া কইবা, "আল্লাহ, অউ পাও দিয়া আটিয়া গিয়া হারাম কামাই করছে।" মাত বুঝরানি? মা বইন অকল, গাল পালিশ আর নখ পালিশ লাগাইরায় লাগাও, তবে জানিয়া রাখিও, হাশরর দিন ই হিসাব একদিন আল্লার গেছে দেওয়া। মাতইন না? যে চাচাইন্তে আইল ঠেলানির অভ্যাস আছে, চাচা, চাচা, আইল বড় করো। গরিবর পুয়ার জমিনরে ঠেলাই ঠেলাইয়া দেড়া তারাই দিছো। মনো রাখিও চাচা, অউ আতে কিয়ামতর দিন কইবো, "কিলা আইল ঠেলাইছো।" এদায় হিসাব মিলাইয়া জমিনো চলা লাগবো। আল্লায় যেন জীবনর প্রত্যেকটা ক্ষেত্রে আমরারে হালাল হারাম উপলব্ধি করিয়া আল্লার গুলামির জিন্দেগি আমরারে নসিব করইন, কউক্কা আমিন। বড় করি কউক্কা আমিন। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। ইয়া রাসূলুল্লাহ, হাবিবে খালিকে একতা তুই, বরগুজিদা জুলজালালে পাকে বেহামতা তুই, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। আলহামদুলিল্লাহ, ঐতিহ্যবাহী কিশোরপুর গ্রামবাসীর মুর্দেগানদের ইসালে সওয়াব উপলক্ষে আজকের এই তৃতীয় বার্ষিক ওয়াজ মাহফিলের শ্রদ্ধাভাজন সভাপতি আলহাজ নজির উদ্দিন সাহেব, আলহাজ আখলু হুসাইন পীর সাহেব, শ্রদ্ধাভাজন উলামা একরাম, মুরব্বিয়ান একরাম, যুবক ভাইয়াইন, এলাকার সম্মানিত ধর্মপ্রাণ মুসলমান বন্ধুরা, পর্দার অন্তরালে পর্দানিশীন মা ও বোনেরা, মহান আল্লাহ রাব্বুল আলামিনর দরবারো লাখো কোটি শুকরিয়া। আল্লায় আমরারে জান্নাতি এক মাহফিলো খানায়ে কাবা বায়তুল্লাহ শরীফর অংশ মসজিদর সামনে হাজিরি দেওয়ার তৌফিক দিছইন, মন খুশি করি কউক্কা আলহামদুলিল্লাহ। সম্মানিত হাজিরিন, প্রধান অতিথি মহোদয়, সিলসিলায়ে ফুলতলির অন্যতম মুনাজির আল্লামা ফারুকী সাহেব হুজুরে অত্যন্ত গুরুত্বপূর্ণ কথাবার্তা কইছইন। আল্লার বন্দার লাগি আমরা দোয়া করি, আল্লার ই গুলামরে, আল্লার ই মায়ার বন্দারে আমরার মাথার উপর ছায়া হিসাবে আল্লায় বহুদিন বাঁচাইয়া রাখতা, কউক্কা আমিন। আমরারে নেক আমলর তৌফিক আল্লায় দান করতা, কউক্কা আমিন। সম্মানিত হাজিরিন, উম্মতে মুহাম্মদীর জীবনে অনেক নিয়ামত অকল আল্লায় দিছইন, তার মধ্যে সর্বশ্রেষ্ঠ নিয়ামত অইলা নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। আর এই নবীর উম্মত অওয়ার কারণে, ইমানর কলিমা আমরা পড়ার কারণে, ই জমিনো আমরার চলাফিরা, আমরার কথাবার্তা, আমরার লেবাস পোশাক, আমরার খাওয়া দাওয়া, আমরার জীবনর প্রত্যেকটা বিষয় অইন্য মানুষ তনে সম্পূর্ণ আলাদা অইগেছে। কারণ নবী সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইন, এই জমিনর মাঝে উম্মতে মুহাম্মদী ইমানদার যেরা, এরার লাগি জমিনটা অইলো জেলখানা। আল্লার ওয়াস্তে জবাব দেউক্কা, নবীজির কথা অনুযায়ী উম্মতে মুহাম্মদী ইমানদারর লাগি জমিন কিতা? জোরে কউক্কা কিতা? الدنيا سجن المؤمن, দুনিয়া অইলো মুমিনর লাগি জেলখানা। ওয়া জান্নাতুল কাফির। কাফিরর লাগি দুনিয়া অইলো জান্নাত। জান্নাতো নাজ নিয়ামত আছে, মানষে খাইবো, ভোগ করবো, কিচ্ছুর অভাব বুঝতো নায়। আর জেলর মাঝে যে যায়, হে বুঝে দুনিয়াত কত ধানে কত চাউল অয়। মাতইন না? ইচ্ছা করলে খাওয়াও যায় না, ইচ্ছা করলে ফিন্দাও যায় না, ইচ্ছা করলে রাখাও যায় না, ইচ্ছা করলে ঘুমাইলেও যায় না। জেলর ভিতরে যে থাকে নিশ্চিত জেলর আইন কানুন মানিয়া চলতে বাধ্য। যদি উল্টামি উফতামি কেউ করইন, তাইলে জেলর ভিতরে শাস্তির ব্যবস্থা আছে। আমার মাত বুঝইন নি চাও? আল্লাহর ওয়াস্তে একটু জবাব দিবা। আমার ভাইয়াইন্তে আমার বিষয় লেখছইন হালাল হারাম সম্পর্কে। দয়া করি কউক্কা কিতা? হালাল হারাম। খুব কুনাকুনি দুই চাইর কথা মাতিলাম। জমিনর মাঝে চলতে গেলে মানুষর যে স্বাধীনতা আছে, জেলর বারা যারা আমরা আছি, অর্থাৎ যারা আমরা মুক্ত জীবন কাটাইরাম, এরার চলার মাঝে যথেষ্ট স্বাধীনতা আছে। আপনার জানে কইছে পাঞ্জাবি ফিনতা, ফিন্দিরা। আপনার জানে কইছে আজকে আপনে বিরিয়ানি খাইতা, খাইতা পাররা। আপনার জানে কইছে আপনে কুনুবায় যাইতা, যাইতা পাররা। বুঝিয়া জবাব দিন জানো, জেলর ভিতরে যে থাকে, আসামি অইয়া যে জেলর ভিতরে হামায়, ই মানুষ কি ইচ্ছা করলে আজকে তার জানে কইছে সুটকুট ফিনতো, চাইলে তো পারবো? মাত বুঝইন নি? মাইকর বন্ধু কান্দাত থাকলে ইকোটা কমাইবার লাগি কউক্কা। মাইকর বন্ধু কান্দাত থাকলে ইকো কমাউক্কা। দা হায়ারি কুনু হুজুর আইলে ডাকা ঢুকাতনে, তখন ইকো দিন জানো। আমরার মাত বুঝার দরকার, ইনো গলা হুনানির দরকার নাই। না কিতা বা চাও? ইকো দে বেটায় টান দিবা আল্লাহ গো কইয়া, তখন সুর বাইল ধরবে। আমরার মাত বুঝতাম ইনশাআল্লাহ। ও মাত বুঝরা নি চাও? জেলর ভিতরে খাইতে অইলেও আপনার ইচ্ছা মতো খাইতা পারবা না, আপনারে জেলর আইনে যেকটা দিবো অকটা খাইবা? জি, মাশাআল্লাহ। আপনে আমি আল্লাহর জমিনো যেদিন আল্লায় দয়া করি আমরারে মৌরসি সূত্রে ইমান দান করিলাইছে, সুবহানাল্লাহ। বুনিয়াদিভাবে মা বাবার মাধ্যমে আল্লায় ই জমিনো আমরা আইছি, আওয়ার বাদে মুসলমানর ঘরর মুসলমান হিসাবে আমরা ই জমিনো পরিচিতি লাভ করছি, ঠিক নি? এতে করি অইছে কিতা? বলে দুনিয়ার সব মানুষর মাঝতনে আল্লায় আমরারে আলাদা মর্যাদা দান করিলাইছে। সুবহানাল্লাহ জুরে কইতে অইবো। বড় করি কউক্কা সুবহানাল্লাহ। কেনে? বলে আমরার একটা পরিচয় অইগেছে, আমরার একটা সাইনবোর্ড অইগেছে। আমরা অইলাম উম্মতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমরা রহমতুল্লিল আলামিনর উম্মত। আর এই নবীর উম্মত অওয়ার কারণে আল্লায় আমরারে এমন সম্মানী বানাইছইন, কুনতুম খাইরা উম্মাতিন উখরিজাত লিন্নাস। আল্লাহর সৃষ্টির যত মানুষ আছে, তার মধ্যে সবচেয়ে দামি উম্মত উম্মতে মুহাম্মদী। বড় করি কইন না সুবহানাল্লাহ। সবচেয়ে দামি উম্মতে মুহাম্মদী। আর এই উম্মতে মুহাম্মদীর সবচেয়ে বড় একটা গুণ অইবো, তা'মুরুনা বিল মা'রুফি ওয়া তানহাউনা আনিল মুনকার। মানষরে গুনার কাম তনে ফিরাইয়া রাখবো, নেকির পথে ডাকবো। জুরে কইন সুবহানাল্লাহ। এতে একটা কথা আপনার বালা জানা থাকউক, যেমন ফারুকী হুজুরে কইয়া গেছইন, পেশাব পায়খানার ব্যাপারে আমরা সতর্ক থাকতাম, পবিত্রতার ব্যাপারে সতর্ক থাকতাম। আপনে আইজকে যুদি দেখইন রাস্তার কিনারাত একজন মুসলমান এমন অবস্থায় পেশাব পায়খানা করের, তখন আপনার লাগি উচিত অইবো তারে দিনী ভাই হিসাবে আপনে তারে ই গুনার তনে ফিরাইয়া আনতা। মাতইন না? বাল্লিগু আন্নি ওয়ালাউ আয়া। একটা কথা যুদি আপনার দ্বারায় যুদি একজন মুমিন মুসলমানর ফায়দা অয়, ইটা আপনার লাগি আল্লার দরবারো বহুত বড় এক নিয়ামত। জুরে কইন সুবহানাল্লাহ। একটা কথায় হয়তো আমার লাখান এক নাদানর জীবনরে ঘুরাইয়া দিলাইতে পারে। ঠিক নি না? ঠিক না? এর দায় ছোট গুনারে করতে নাই, আর ছোট নেকি ছাড়তে নাই। আমার কথা আন বুঝছইন কিনা জানি না। ছোট গুনা করতে নাই। বলে, "না, ইটা তো ছোট মোটো গুনা করিলে।" জি না। আপনে আল্লায় না করউক, আপনে আমি জানি না, ময়দানে মাশরো একটা গুনার লাগি আপনে বিপদো পড়লে, সেই গুনাটা কাটাইবার লাগি ছোট্ট একটা নেকি যুদি আপনার কম অইযায়, আল্লায় না করউক, সমস্ত ময়দানে মাশর ঘুরাইবা, আপনারে একটা নেকি দি কেউ সাহায্য করতো নায়। মাতইন না? এর দায় উম্মতে মোহাম্মদীর বইতে নেকি। চাইতে নেকি, খাইতে নেকি, দেখতে নেকি, চলতে নেকি, ঘুমাইতে নেকি, যেকটা করবো অকটাত নেকি, যদি আল্লার হুকুম নবীর তরিকা মতো করতে পারে। সুবহানাল্লাহ। আপনে রাস্তা বায় আটিয়া যাইরা, রাস্তা তনে একটা কাঁটাযুক্ত, মানুষরে কষ্ট দিবো এমন একটা বস্তু রাস্তাত ফালাইল। আপনে বিসমিল্লাহ কইয়া অগুতারে অবায়দি ফালাইয়া রাস্তার বারাই দিলাউক্কা। মনর মাঝে আনছইন যে মুসলমান মানুষর কষ্ট অইবো, ইটারে আমি রাস্তা তনে হরাইলাম। নবীজির একটা খাস সুন্নত আপনে জিন্দা রাখছইন। আল্লার রসুলে ফরমাইন, ফিতনার জামানাত, আখেরি জামানাত আমার উম্মতে একটা সুন্নতরে জিন্দা রাখবো, 100 জন শহীদর সওয়াব আল্লায় আমলনামাত দান করবো। শুধু তা নায়, আপনে কতটা গুণাবলীর অধিকারী অইছইন। মান আহাব্বা সুন্নতি, যে কুনু একটা সুন্নত আপনে মহব্বত করছইন, গুয়াকে নবীরে মহব্বত করছইন। বড় করি কইন না সুবহানাল্লাহ। আপনে টুপি মহব্বত করছইন, আপনে দাড়ি মহব্বত করছইন, মিসওয়াক মহব্বত করছইন, সুন্নতি লেবাস মহব্বত করছইন, সুন্নতি বিয়া মহব্বত করছইন, সুন্নতি আকিকা মহব্বত করছইন, যে কুনু একটা আনুষ্ঠানিকতাত হউক, ব্যক্তি জীবনে হউক, যেকটাত আপনে নবীর একটা সুন্নতরে লালন করছইন, নবীজি ফরমাইন, "মান আহাব্বা সুন্নতি", যে আমার সুন্নতরে মহব্বত করলো, "ফাকাদ আহাব্বানি", সে যেন আমি নবীরে মহব্বত করলো, "ওয়া মান আহাব্বানি", আর যে আমারে মহব্বত করলো, "কানা মাই ফিল জান্নাহ", আমি নবীয়ে ওয়াদা দিলাম তারে আমার জান্নাতো আমার কিনারাত রাখমু। বড় করি কইন না সুবহানাল্লাহ। কত বড় কথা। এই জমিনো আপনে এই উম্মতে মোহাম্মদী হিসাবে রাস্তাত নেকি কামাইবার সুযোগ, বাজারো নেকি কামাইবার সুযোগ, বাড়িত নেকি কামাইবার সুযোগ, ঘরো নেকি কামাইবার সুযোগ, বাথরুমো নেকি কামাইবার সুযোগ। সুবহানাল্লাহ কইন না। মা বইন অকলে তরকারি রানতে, ভাত রানতেও নেকি কামাইবার সুযোগ আছে। ঠিক নি না ঠিক নায়? আর নাইলে কুরআন শরীফর এই আয়াতরে আপনে কিলা বাস্তবায়ন করবা? মা খালাকতুল জিন্না ওয়াল ইনসা, কউক্কা, বাদে কিতা? ইল্লা, কউক্কা, ইল্লা লিয়াবুদুন, ইল্লা লিয়াবুদুন, ইল্লা লিয়াবুদুন, আও লিয়ারিফুন। আল্লায় কইন, আমি দুনিয়াত মানুষ পাঠাইছি, জিন্নাত পাঠাইছি, কেবলমাত্র, শুধুমাত্র আমার এবাদতি, আমার দাসত্ব করার লাগি। সুবহানাল্লাহ কইন না। এখন শুধুমাত্র আল্লার গুলামির লাগি আল্লায় পাঠাইছইন। আপনে আল বাইন কি? আপনে জাল বাইন কি? আপনে সংসার করইন কি? আপনে রাজনীতি করইন কি? আপনে দুনিয়া চালাইন কি? আপনে বিদেশ যাইন কি? আপনে ওয়াজ করইন কি? আপনে ওয়াজো যাইন কেনে? সারা যুদি এবাদত অইয়া থাকে, তাইলে তো আল বাওয়া বাদ দিতাম, জাল বাওয়া বাদ দিতাম, দোকানদারিও বাদ দিতাম, বিদেশও বাদ দিতাম, ব্যবসাও বাদ দিতাম, রাজনীতিও বাদ দিতাম, পেটনীতিও বাদ দিতাম, সবতা বাদ দিলাইতাম। কারণ একটা কামে আল্লায় পাঠাইছইন, ইল্লা লিয়াবুদুন, আল্লার গুলামি করার লাগি। বুলে, তে আমি কিতা করতাম? দিনে রাইতে তসবি টানাত লাগি গেলে আল্লার গুলামি অইবো? জি না। আপনে যে কাম করবা, এই কামটা যেন আল্লার হুকুম, যে কাম করবা, এই কামটা যেন নবীর তরিকা মতো হয়। আল্লার হুকুম, নবীর তরিকা, আল্লার হুকুম, নবীর তরিকা, এই বিষয়টারে মাথাত রাখিয়া যুদি বাথরুমো যাইতে সময় নবীর তরিকা পালন করিয়া যাইতে পারইন, বারইতে সময় নবীর তরিকা পালন করিয়া বারইতে পারইন, ঘুমাইতে সময় নবীর তরিকায় ঘুমাইতে পারইন, ঘুম তনে উঠিয়া নবীর তরিকা পালন করইন, বাজারো যাইতে নবীর তরিকা লক্ষ্য রাখইন, বাজার তনে ঘুরতে নবীর তরিকা ঠিক রাখইন, বিয়া করতে নবীর তরিকা ঠিক রাখইন, বিয়া শেষ করিয়াও নবীর তরিকা ঠিক রাখইন। এক কথায়, জীবনর প্রত্যেকটা ক্ষেত্রে আল্লার হুকুম নবীর তরিকারে ফলো করিয়া চলবা তো আপনার গোটা জিন্দেগিটা আল্লার এবাদতিত লেখা অইছে। বড় করি কইন না সুবহানাল্লাহ। এতে দোকানদারি করবা, নবীর তরিকা মতো করউক্কা, ইটাও এবাদত। বাথরুমো গেছইন নবীর তরিকা মতো, অউটাও। রাজনীতি করছইন নবীর তরিকা মতো, অউটাও। পেটনীতি করছইন নবীর তরিকা মতো, অউটাও এবাদত। সুবহানাল্লাহ কইন না। আশা করি আমার কথা পরিষ্কার অইছে। যেদিন তনে আমরা আল্লার নাম, নবীর কলিমা, আল্লার দয়া, মৌরসি সূত্রে বুনিয়াদিভাবে মায়ের পেট তনে দুনিয়াত আওয়ার বাদে আল্লায় আমরারে অটো মুসলমানি দান করিলাইছে। অটো দয়া করি ফ্রি আল্লায় আমরারে মুসলমানি দান করিলাইছে। আর যেদিন তনে আমি বুঝিলতে পারছি আমি মুসলমানর ঘরর মুসলমান, এই দিন তনে আমি আর আমার মাঝে নাই, আমি আরেকজনর গুলাম বনি গেছি। কথা ঠিক নি না ঠিক না? আমি আরেকজনর, এখন আমার পরিচয় আমার নায়, আমার পরিচয় অইলো আমি আব্দ, আমার মাবুদ অইলা আল্লাহ। দয়া করি জবান খুলিয়া কইতে অইবো, আমার মাবুদ কে? বড় করি কউক্কা, আমার মাবুদ কে? আমার মাবুদ আল্লাহ, আমি তান গুলাম, আমি তান বান্দা। মাতইন না কেনে বাচ্চা অকল? এখন আমার মাবুদ যেইন অইবা, এইন আমারে যেখান হুকুম করবা, আমি বন্দা হিসাবে ওখান পালন করা আমার লাগি হালাল। আর যেখান নিষেধ দিবা, ইখান পালন করা, ইখান করা অইলো আমার লাগি হারাম। জুরে কউক্কা, ইখান পালন করা আমার লাগি কিতা? হারাম। অতএব একটা গুস্তরে এখানো রাখলে, একটার নাম শুয়রর গুস্ত, একটার নাম গরুর গুস্ত, দুইটা গুস্তর পাত্র এখানো রাখলে দুইটা গুস্ত দেখা যায়। আউটাইনো পানি, আল্লায় না করউক, মানষর পেট তনেও বারয়, পেশাবখানাত গেলেও পানি। দুইটাইন এখানো রাখউক, অউটাইনো পানি। আরবার বাজারো বালা বালা ইন্টারন্যাশনাল হোটেল অকলো মদর পানিও বিকে, হাউটাইনো পানি। কিন্তু ইউটাইন পানি আমি মুসলমানর লাগি আল্লায় হালাল করছইন, আর হি পানি উটাইন আমার লাগি হারাম করছইন। মাতো বা ভাইয়াইন। ঠিক তেমনি ভাবে জীবনের প্রত্যেকটা ঘাটে, জীবনের প্রতিটা মুহূর্তে আমার লাগি হালাল আছে, হারাম আছে। ঘর তনে শুরু করিয়া আন্তর্জাতিক অঙ্গন পর্যন্ত প্রত্যেকটা বিষয়ে মুসলমানর জীবনে হালাল হারাম লাগাইলি আছে। আমি যে বিষয়টা লক্ষ্য করি আপনারার সামনে মাততাম চাইরাম, পার্থিব জীবনে চলার পথে সবচেয়ে বেশি যে বিষয়টা আমরারে প্ররোচিত করের, সবচেয়ে বেশি যন্ত্রণা পীড়া দের যে বিষয়টায়, প্রচলিত বর্তমান এই অবস্থার মাঝে আমরার মাঝে অনেকটা হারাম অনায়াসে আইয়া ঢুকছে, আমরা অনেকে বুঝিও না ইগুলা হারাম কাম করিয়ার। মাতইন না সাব, ঠিক নি? যেমন মুসলমানর বিয়া শাদিটা হাছা করি কউক্কা বালা, নবীর তরিকা মতো আছে নি না মানষর বানাইল? আপনারা না মাতলে আমি সুবিধা পাইতাম না, বাট্টি করি কউক্কা। এমনেও আমার সময় শেষ অইগেছে, আমি সর্বোচ্চ 15-20 মিনিট মাতিমু। অন্তনে আমি সুনামগঞ্জর লামাত যাইতাম দুয়ার। আমারে যে 45 মিনিট বওয়াইয়া রাখছইন, আমি কিন্তু আমার টাইমর 1 ঘন্টা আগে আইছি, আধা ঘন্টা আগে আইছি, আমি হবিগঞ্জ তনে আইছি। হবিগঞ্জ, আসলাম কানাইঘাট অন্তনে গেছি হবিগঞ্জ, হবিগঞ্জ তনে আইছি, অন্তনে যাইতাম সুনামগঞ্জ। মনে মনে কইবা বুলে, "বেটা, অত দৌড় কেনে?" আমি দৌড়ি না, আমার প্রত্যেক মাহফিলর আমি টাইম দিয়া চলি। আমি বাদ মাগরিব বয়ান দিছি হবিগঞ্জ, ঠিক 7টাত মাইক ছাড়ি আমি 2 ঘন্টা লইয়া বার অইছি, ইনো 7:45টাত আইয়া পৌঁছি গেছি, 8:45টাত আইয়া পৌঁছি গেছি, 15-20 মিনিট আগে আইয়া পৌঁছি। মাত বুঝাইতে পারছি নি? আমার টাইম 9টা তনে, আমারে দিতে ইচ্ছইন আপনারা 9:45। আমি ঘড়ি ধরছি। এরপরে হুজুর আমরার উস্তাদ সমতুল্য, আমি ইজ্জত করিয়া আইতেও চাইছি না, স্টেজো আওয়াটাও বেয়াদবি। আপনারা উচিত আছিল কমিটির ভাইয়াইন্তে যে প্রত্যেক হুজুর অকলর টাইম বান্ধিয়া দেওয়া। কিন্তু একটু পরে আমি মাইক ছাড়ি দিমু, আপনারা মনে মনে রাগ করবা, রাগ করলে আমারে মারলেও কিচ্ছু করার নাই। কারণ আপনারা মাহফিলর যেলা ইজ্জত আছে, হে বেটা আমারে প্রধান অতিথি ইচ্ছে সুনামগঞ্জর। মারবা ইগুরে মাইনষে, মারবো মাইনষে বেটারে। এমনেও ফোন বন্ধ করি রাখছে, কিয়ামত অই যার করি না। এরদায় মাতুক্কা, খুব তাড়াতাড়ি আমারে জবাব দিতে অইবো, ঠিক আছে? দয়া করি ভাই, কিতা কিচ্ছু অইছে নি? আপনে যে দৌড়ি দৌড়ি আইরা আমার ডর হারাই দিছে। সম্মানিত হাজিরিন, জীবনের প্রত্যেকটা ক্ষেত্রে, জীবনের প্রত্যেকটা ক্ষেত্রে মানুষর হালাল হারাম লাগিয়াই আছে। দয়া করি কউক্কা, হালাল হারাম। আপনে খাইতে সময় হালাল আছে, হারাম আছে, ফিনতে সময় হালাল আছে, মাতুক্কা। আমি ইতা প্রত্যেকটা মাতো, এক এক মাতো আধা ঘন্টা সময় যাইবো, এক এক পয়েন্ট মাতো। খাইতে হালাল আছে, হারাম আছে। আপনার খেত হালাল, আপনার রুজি হালাল, সবটা হালাল, কিন্তু খানিত বইয়া আপনে হালাল খাদ্যরে হারাম বানাইলিরা। অয়নি অনেক সময়? মাত্তা নায়। মাতইন না কেনে, অয়নি? অয়। আপনে ডাইন আত দি যে খাদ্যটা খাইতা, আল্লায় আপনারে নবীর মাধ্যমে হিকাইয়া আইছইন, ইগু আপনে বাউ আত দি খাইরা, আপনে হালালরে হারাম বানাইলিছইন। ঠিক নি না ঠিক না? আপনে ফিনতা নবীর সুন্নতি লেবাস, বুলে তা খালি পাঞ্জাবি সুন্নতি, জি না। সুন্নতি লেবাস অন্তত পক্ষে আপনার কইন খান গুড়া থাকতো, মনো থাকে যেন। আপনে আটু খান উদলাইয়া না গুড়িয়া রাখতো অইলো সুন্নতি লেবাস। ইদানিং কিছু জুয়ান ফুয়াইন দেখা যায় বাজারো যায়গি মোটরসাইকেল লাগাইয়া আন্ডার প্যান্ট পিন্দিয়া, জানে কয় মুড়া উড়ন দি খালি পারে। এই বুলাইনটার চাও, এক জরা বেহায়ামির সীমা থাকার দরকার। মাতইন না? মুসলমানর পুয়া ইখান জানে না, আটু উদলানি মুসলমানর লাগি হালাল না হারাম? জুরে কইতে অইবো, হালাল না হারাম? হারাম। মুসলমানর ফুড়িয়ে জানে না, বেপর্দা অইয়া মুখ সৌন্দর্য সাজিয়া বালা করি একেবারে আল্ট্রা মডার্ন অইয়া যেন রোডেদি বার অয়, তাইর সৌন্দর্য আরো বেটারে দেখানি ইটা হালাল না হারাম? কুন বেটিয়ে জানে না, অলা এগু বেটি আনো ডাকিয়া। সবে জানে। তাইর শোকেসো কাপড়ে জাগা অর না, 52 খান আছে। তাইর বাপর ঘরর জামাইর সামনে সুন্দর খান পিন্দে না। হো, বিয়ার দিন যেন বেটায় দিছিল, ইকনাইনতা দিছিল, শোকেস সাজাইবার লাগি। ও বইন, ইতা পিন্দস না কেনে? কয়, না, না, কারে দেখাইতাম? জামাইরে দেখাইতে। কয়, ধুর, আমার দেওরর বিয়ার গায়ে হলুদর অনুষ্ঠানো লাগাইমু। হাছা করি কউক্কা, জামাইরে দেখাইতো যুদি সৌন্দর্য, তাইলে ইটা অইলো নে হালাল। ইগু না দেখাইয়া পর পুরুষরে দেখার, গায়ে হলুদর অনুষ্ঠানো মার্কেটো যার, মাজন অকলর মাঝে ইলা লেইফট্টির চাচা আছে, অলা সুন্দর ডাকে, "ভাবি আসেন না, বসেন না।" তোর কুন অক্তর ভাবি রে? ইগুর কি জাতর ভাবি? মাতউক্কা। অউ যে নিজে ভাবি ডাকছে আর তুমি ডাকার সুযোগ দিছো, অউটা হারাম। মাততায় নায় মুসলমান। জুরে কউক্কা, ঠিক নি? ইটা হালাল না হারাম? আপা আসেন। ই যে আপা কইয়া যেন ডাক দিলে, ই আপা কিতা হালাল না হারাম? তার কুন অক্তর আপা? তার কি জাতর আপা অখান কইতে অইবো। মুসলমান, খাইতে হালাল হারাম আছে, পিনতে হালাল হারাম আছে, চলতে হালাল হারাম আছে, আনুষ্ঠানিকতাত হালাল হারাম। যেকটা কররা, মনো রাখইন জানো, দুনিয়ার কোর্টো দামাচাপা দিয়া চলা যায়, মাঝখানো উকিল ধরিয়া চলা যায়। দেখা যায় অন্যায় করিয়া উকিলে জিতাইয়া মুখ জুড়ে ইখানরে জিতাইয়া দিলায়। দেনি? দে, দে। কিন্তু হাশরর দিন কুনু মামলা এমনে দামাচাপা দেওয়া যাবে না। প্রত্যেকটা বিষয় পুঙ্খানুপুঙ্খ হিসাব অইবো। মাতইন না দেখি। কেমন পুঙ্খানুপুঙ্খ? সরিষার দানা চিনইন, হইরর বিচি চিনইন। ফামান ইয়ামাল মিসকালা যাররাতিন খাইরান ইয়ারা। হইরর বিচিরে 70 ভাগ করিয়া যুদি এক ভাগ থাকে, এর চেয়ে ছোট যে একটা, অউটার প্রতিদানও আল্লায় বালার বদলা বালা আমারে দান করবা। বড় করি কইতে অইবো সুবহানাল্লাহ। আবার ওয়ামান ইয়ামাল মিসকালা যাররাতিন শাররান ইয়ারা। হইরর বিচির চেয়ে আরো ছোট গুনা, অউটারও একদিন পুঙ্খানুপুঙ্খ হিসাবর বদলা শাস্তি ভোগ আমাকে করতেই হবে। ঠিক নি না? ঠিক নায়? বালা করি বুঝইন জানো, এর দায় আমারে হুজুরে কইতা, "হুজুর, অত বারিক মুরিক আর বুলে বেটা বারিক কিতা বুঝছত? দাওয়াত খাইছত অমুকর বাড়ি, খাইয়া বারইছত, বারনির বাদে আখতা বুঝছত যে দাঁতর চিবাবাদি গুস্ত হামাই গেছে, এখন তো এটা কিলই লইলে গুস্ত বার করা গেল না।" মাতইন না কেনে বাঁচাও? এখন দাঁতর চিবাবাদি গুস্ত হামাই গেছে, কিলইল পাইতাম কই? দে যাইয়ার গিয়া বাড়ি, রাস্তা বায়দি আটিয়া, অউ লাগাবাড়ির চাচায় নয়া বেড়া দিছইন, বাঁশ ফাড়িয়া বেড়া দিয়া দিছইন, বাড়ির আগলা দিছইন। কিলাইল বানাইলিছে, আর এক বেটার বেড়া তনে আগলো বাঁশর চিচ এখান তুলিয়া কিলইল বানায় দাঁত। অউ যেন কিলইল দি যেন দাঁতর গুস্ত বার করছো, অউ কিলইলটা বেটার হক, আনা কইয়া আনছো, কিয়ামতর দিন অউগুর হিসাব আল্লার গেছে দেওয়া। আরো আস্তে, আরো আস্তে। বুঝাইতে পারছি নি? গেছইন জমিনো ধান দেখতা, পাকছে নি না, কয়েকদিন বাদে কাটা যাইবো। গিয়া দেখছইন নিজর গেছইন আবো জারছেউ না, পাকবো বাক্কা দিন বাদে। আইলেদি আটিয়া যাইরা, লাগাবাড়ির বেটার ধান তনে একটা ধান লইয়া দাঁতো চিবাত ফালাইছইন, দেখি দই রইছে নি না চাউল অইগেছে। অউ যে নানা কইয়া আরক বেটার ধান একটা দাঁতো চিবাইছইন, কিয়ামতর ময়দানো অউগুর হিসাব দেওয়া লাগবো। মনে মনে কইবো বুলি, "মেসাব পাগল অইগেছে।" রাস্তা বায়দি আটিয়া যার আরকজন মানুষ, "ও মেসাব যাইরা আটিয়া, আপনার লগে মন্তি বালা নায়।" দূরই বইয়া আরগুর লগে মাতিরা, গফ কররা অইন্য বিষয়। হেইন অবায়দি আটিয়া যাইরা, দূর তনে যাইতে হেনরে দেখছইন, দেখিয়া মুখ দিও কিচ্ছু মাতছইন না। কইনদি কান্দার জনরে ঠেলা মারি একটু বুঝাইছইন। অউ যেন অখান করছইন, একটা গুনার ভাগিদার বনি গেছে। ভিতরে একটা হিংসার বীজ বপন অইছে। মাতইন না কেনে বা চাও? হালাল না হারাম? জুরে কইতে অইবো, হালাল না হারাম? হারাম, হারাম, হারাম। কাম নাই গাট্টা গুইন আর চেপ্টা গুইন ধরার, অগুইনও দেখিলে। অগুইনও দেখো। মুসলমানর পুয়ার বিয়াত সারা অনুষ্ঠান 100-র মাঝে 99.99 হারাম। মারবায় বা ভাইয়াইন, হাছা করি কও, বিয়া করতো যেগে অগে কইন্যা দেখতো না গাউআলায় দেখতা? এটা আমি কই প্রায় জাগাত। লে দেখতো হেগে, দেখে হেগে। মাততো হেগে, মাতায় হেগে। মাততো কিতা, মাতে কিতা? জানি না আমার ই কথা ইখান বুঝছইন কিনা। দেখতো হেগে, দেখে হেগে। দেখতো দামান্দে, দেখায় বনি জামাইন্তরে। এ জোয়ান অকল, মাতো, ঠিক কইছি নি? দেখতো জামাইয়ে, দেখে friend staff, friend circle, friend বন্ধু অকলে দেখে কইন্যা। মাত্তায় নায় মুসলমান, ঠিক নি? কও, আমার বউ, আমার বউ, অউ বন্ধু বান্ধব এরা দেখা ইসলামে হালাল না হারাম? আত তুলিয়া কইতে অইবো, হালাল না হারাম? হারাম, হারাম। শুয়রর গুস্ত হারাম। গালি, গাইল খাই। মাততো কিগে, মাতায় কিগে? মাততো দামান্দে, জিকাইতো বালা নি গো বইন, বালা নি, তে পড়ছো টড়ছো নি, কুরআন জান ইতা। হে না মাতাইয়া মাতায় কেগুইন্তরে দি? ফ্রেন্ড বন্ধুরে দি। এই রাসেল, তুই একটু কথা বলে দেখোস না। কেনে তুমি টুন্ডা নি? তুমার মুখো টাটা পড়ি গেছে নি রে, ও কপাল পুড়া? তুমি মাতাইতায়, হে মাতায় না। তার বন্ধুরে দি মাতায়, ইগু ইসলামর দৃষ্টিতে হালাল না হারাম? জুরে কউক্কা, হালাল না হারাম? মাতাইতো কিতা আর মাতায় কিতা বা? মাতাইতো না নি বুলে, ও বইন, কুরআন পড়ছত নি, নমাজ পড়ছত নি, আল্লাহ চিনস নি, নবী চিনস নি, ধর্ম বুঝস নি, অতা মাতাইতো। হে ইতাত নায়, বিএ পাস করছো নি, আইএলটিএস দিলাইছো নি, তুমার পয়েন্ট কত? হুনো, মাইলেনরা কারবার দেখো, হে পয়েন্ট দি আকবার ভাই। আল্লার দে গালিয়া বা ভাইয়াইন, হক কথাখান কই, ইতা আমরার বাস্তব সমাজো আছে নি না নাই? না আমি মিছা মাতিয়ার? বিয়ার দুই একদিন আগ তনে আমরার বাড়িন্ত গায়ে হলুদর নামে যেতা আনুষ্ঠানিকতা অয়, হাছা করি কউক্কা, ইগুলা হালাল না হারাম? আরো জুরে কইতে অইবো, হালাল না হারাম? হারাম নি? হারাম নি? হারাম তো? আচ্ছা। বিয়ার দিন সকালে বেটিরে কিতায় পাইছিল? বিয়ান তুয়ালা হুনা যায় বেটি গেছে গি বিশ্বনাথর বাজারর বিউটি পার্লারর পীর সাবর গেছে তওবা পড়াত। হাছা কইছি না মিছা কইছি? বিউটি পার্লারর পীর সাবে তওবা উবা পড়াইয়া বেটিরে পবিত্র করিয়া দে। অউ যেন গেছে, একটা হালাল কাম করছে না হারাম করছে? আচ্ছা, মানলাম অনে যদি সাজসজ্জা করিয়াও আইছে, বালা করছে, কিন্তু ই সাজসজ্জা করিয়া আইয়া যে সেন্টারো বেটিরে যেন এক ফেস লইয়া বওয়াইবো, এমন সেন্টারো বওয়াইবো যে সেন্টারো বিয়াত যত জুয়ান অকল আইছলা, সবটিয়ে ভাত এক কামড় খাউক্কা না খাউক্কা, অবায়দি আইয়া সেলফি, কচক। কইন্যার মুখে ধরিয়া, "ভাবি, একটু মাথা সোজা করেন।" অইছে নি? অয় নি? মাতরা না, অয় নি? সেলফি উঠে নি? ফটো তুলে নি? প্রচার করে নি? ফেসবুকো ছাড়ে নি? দুনিয়াইরে দেখায় নি? আপনার বউরে আল্লার দুনিয়ার মানষে দেখরা, ইটা ইসলামর দৃষ্টিতে হালাল না হারাম? অউ জুয়ানে ছবি তুলছে, ইটা হালাল না হারাম? হারাম। ইটা কবিরা গুনা নায় নি? জুরে কইতে অইবো, কবিরা গুনা নায় নি? ইটা তনে বাঁচার দরকার আছে নি? ইগু তনে কিলা বাঁচতাম? খালিস তাওবা, তাওবাতুন নাসুহা। অন্তর খুলিয়া তওবা করিয়া ফিরিয়া আইতে অইবো। ঠিক নি? ইলা আস্তা রাইত কইতাম পারমু খালি বিয়ার খানাইন, খালি হারামে ভরা। সামান্য 1 পয়েন্ট যেন বাকি রাখছলাম, 99.99। আচ্ছা না। কত পয়েন্ট বাকি রইছে? 1 পয়েন্ট আছে সামান্য বালা। কিতা? লা, অখানো বালা নায়, মূলত টেকা কুলাইবার লাগি। ইমাম সাবরে আনছে, হুজুররে আনছে, সাক্ষী আরো দুইজন আনছে। এই না, ইয়া আইয়ুহাল্লাযিনা আমানুত্তাকুল্লাহ, তা পড়ছইন, পড়ার বাদে কইছইন, 13 লক্ষ টেকা মোহরানা সাব্যস্ত করিয়া অমুকের ছেলে অমুকের মেয়ের কাছে আমি বিবাহ সম্পন্ন করিলাম, আপনি তাকে শরীয়তে স্ত্রী হিসাবে কবুল করুন। অউ এ শেষ। অউ এ বেটা খালি কইছে, "আলহামদুলিল্লাহ, কবুল করিলাম।" অউ শেষ কারবার। আর বাকি আগে বাদে যা করে সারা 100-র মাঝে 99.99 খালি হারাম আর হারাম আর হারাম, ঠিক নি? আমারে বুঝিয়া জবাব দেউক্কা। খানির বেলা হারাম, ফিন্দার বেলা হারাম, স্টাইলিস্টর বেলা হারাম, ঘুমানির বেলা হারাম, চলাফিরা হারাম, আনুষ্ঠানিকতা হারাম, দুনিয়ার যে কুনু ক্ষেত্রে যে হারাম হারাম কররা, ইগুলার হিসাব একদিন আল্লার গেছে দেওয়া লাগবো নি? আত তুলিয়া দেখাইয়া কইতে অইবো, আল্লার গেছে হিসাব দেওয়া লাগবো নি? লাগবো নি? এদিন চাইলে মিছা মাতিয়া ছুটা যাইবো? জুরে কউক্কা, যাইবো? মাঝখানো উকিল একজন ধরিয়া ফিসকা যাইবো? জি অয়? জি না। এদিন সাক্ষীও লওয়া অইতো নায়। এদিন সাক্ষীও সারা অইবো নিজর বডির তনে। মাত্তা নায়। এদিন সাক্ষী উকিল সারা কান তনে আইবা? জি? জি অয়, বডির তনে। সেফটা মোবাইল যেটা জুয়ান অকলে চালাও, এই আতে কিতা করছে, কের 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 কের, ইতা সারা খবর অউ আতে জানে। মাত্তা নায় ইতা। ই মোবাইলর মাঝে কিতা মাতছো না মাতছো, কিতা করছো না করছো, কিতা দেখছো না দেখছো, কত বালা জিনিস দেখছো আর কত খারাপ জিনিস দেখছো, আব্দুল আহাদে জানে না, বাবায় জানইন না, মাইয়েও জানইন না, কেউ জানইন না, কিন্তু আল্লায় জানইন। আর যে আতে কাম করছে, ই আতে সাক্ষী রইছে। ঠিক নি? আল ইয়াউমা নাখতিমু আলা আফওয়াহিহিম ওয়া তুকাল্লিমুনা আইদিহিম। এমন একদিন আইবো, যেদিন আল্লায় মুখো তালা লাগাইবো, তালা, তালা। অউ আতরে আল্লায় কইবো, "কথা কও আত।" আব্দুল আহাদরে জিকাইছলাম, "গুনা করছে নি?" আব্দুল আহাদে কইছে, "না আল্লাহ, গুনা করছি না।" তখন আল্লায় আব্দুল আহাদর মুখো তালা লাগাইয়া আব্দুল আহাদর আতরে আল্লায় কইবা, "আত তুমি কও।" অখন আতে কওয়া শুরু করবা, "আল্লাহ, অউ মোবাইল টিপাইতে খালি দুই লম্বরি অতা করছে।" আল্লাহ, সারা গাঁওর মানুষ ঘুমো, আর হে আধা রাইত কেগুলে ফোন করিয়া বাদি সেফট অইয়া মরি যার। মাতরা নাই। আছে নি? কেগুরে ঠকতো ইলা ফোন আমরা আছে না নাই? ফোনেও মিছা মাত, মাততা না, ফোনেও মিছা মাত, বরং বেশি মাতে। একদিন এক বেটার ইখান আমি 100 খানো কইয়া আছি, বাথরুমো রইছে আর লগর কেগে ফোন দিছে। তে তো কইতো নাইন বাথরুমো রইছি। হিগে ফোন দিছে, উঠিয়া কয়, "ভাই, সিএনজিত আছি।" আমি কই, "রে কপাল পুড়া, বাথরুমো কিলা সিএনজি হামাইলো বে?" লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। বাথরুমো সিএনজি হামায় কিলা বা কওছে? ওলা মিছা মাতরা আমরার দেশো নাই। অনে কউক্কা, আছইন নি? শুনা ভাই, এমনি মিছা মাত মান মাতইন না জানো, মিথ্যা কথা কওয়া হারাম, কবিরা গুনা। নাউজুবিল্লাহ কইন না।